สำหรับไม้ดอกปุ๋ยที่แพทใส่อยู่เป็นประจำอยู่แล้วนะคะ ก็คือซองสีชมพูขาวนี่ล่ะค่ะ หมู่เจ้า หลายคนนี่ก็สิอยากถามอยู่เด้ว่าน้องแพทใส่อีหยังเนาะค่ะ อยากสิซื้อมาใส่นำนะคะ ตัวนี้จะเป็นปุ๋ยกุหลาบแคนดี้โรสนะคะ สูตรบำรุงครบส่วน ซื้อมาแล้วนี่มันก็บ่ได้ใส่แค่กุหลาบอย่างเดียวนะคะ หมู่เจ้าจ๋า มันก็ใส่ได้หลายอย่างค่ะ สำหรับต้นไม้ทั่วไปจั่งซี้มันก็ใส่ได้ เบิ่งเอาโลดจ้า แพทใส่เทื่อเดียวเด้นี่ ตอนตัดแต่งกิ่ง แล้วก็ตอนนี้ก็คือทุกต้นก็คือแตกยอดใหม่ออกมาเบิด รอบนี้ก็สิเป็นรอบที่สองหลังตัดแต่งกิ่งไปประมาณ 10 มื้อนะคะ 10 มื้อก็ใส่เทื่อหนึ่งก็ได้ค่ะ ทุกคนจ๋า แล้วก็ใส่ประมาณสัก 1 ช้อนชาก็พอเนาะ แพทก็ใส่แค่ตัวเดียวนี่ล่ะจ้า เพราะว่าเขาเฮ็ดมาแบบบำรุงครบทั้งสี่ส่วนเลย บำรุงได้ทั้งฮาก ลำต้น ใบ แล้วก็ยังบำรุงดอกได้อีกค่ะ บอกเลยว่าใส่แล้วดีดอกดกบักคัก ถ้าผู้ใดได้เห็นดอกกุหลาบรอบก่อนของแพทนะคะ ก็บอกเลยว่าสิสะออนบักคักพุ้นล่ะค่ะ หมู่เจ้า แล้วมันก็บ่แม่นกุหลาบธรรมดานะคะ มันเป็นกุหลาบหอมนำ โดยเฉพาะกุหลาบคอนฟิทัวร์ค่ะ ที่ทางเจ้าของแบรนด์ปุ๋ยนี่เพิ่นส่งมาให้แพท บอกเลยว่าหอมทั่วสวนคักคือหยังนี่ ไผมาไผมาก็มีแต่คนบอกว่าเฮานี่ฉีดน้ำหอม ก็ยังว่าบ่แม่นน้ำหอม หมู่เจ้า มันกลิ่นกุหลาบค่ะ มันก็สิเป็นต้นใหญ่ๆในกระถางสีขาวนี่ล่ะค่ะ หมู่เจ้า ถ้าผู้ใดเลี้ยงกุหลาบนี่แพทก็แนะนำเป็นปุ๋ยสูตรครบส่วนของแคนดี้โรสนี่เลยค่ะ แพทแปะพิกัดไว้ให้ใต้คอมเมนต์ เดี๋ยวไปลองเลือกซื้อมาไว้ใส่ได้เลย